一、發票。 發票。 發票兩隻月對獎一到。 發票兩個月對獎一擺。 二、加，加罰，加50個銀分你。三、減， 減， 減罰，這盤添忒多，減兜分你好無？ 減罰，這盤添忒多，減兜分你好無？ 四、味， 味， 這玩具無麼个心色，味無人愛，味忒。 這玩具無麼个心色，味無人愛，味忒。 五、每，這禮拜咖啡每日送一。六、票， 票， 車票愛退好，毋見忒就麻煩咧。你个電影票放哪睺咧？ 車票愛退好，毋見忒就麻煩咧。你个電影票放哪睺咧？ 七、先生，做先生愛有耐心，去醫院分先生䀴。